హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ సంధ్యాస్ వెరైటీస్. సో ఈరోజు మన టాపిక్ వచ్చేసి న్యూ బోర్న్ బేబీస్కి కోల్డ్ అండ్ కాఫ్ వస్తుంది కదా. సో 1 year తర్వాత కూడా ఈ రెమెడీస్ అనేవి యూస్ చేయొచ్చు, హోమ్ రెమెడీస్. ఎటువంటి సిరప్స్ యూస్ చేసినా 1 year వరకు అసలు వర్క్ చేయవు వాళ్ళకి, బేబీస్కి. సో అందుకనే హోమ్ రెమెడీస్ యూస్ చేస్తే చాలా బెటర్, తొందరగా క్యూర్ అవుతుంది అండ్ కెమికల్ ఫ్రీ కాబట్టి హెల్త్కి కూడా చాలా మంచిది. సో అవేంటో ఇప్పుడు చూద్దాము. సో ఫస్ట్ 6th month నుంచి 9th month వరకు ఈ రెమెడీస్ యూస్ చేస్తే చాలా మంచిది. పసుపు ఉంటుంది కదా, పసుపుని కొంచెం గోరువెచ్చని నీళ్ళల్లో కలిపి పేస్ట్ లాగా చేసేసి ఈ పేస్ట్ని బేబీ చెస్ట్ పైన అండ్ ఫోర్ హెడ్, కాళ్ళ పాదాలకి మర్దన చేసి ఆ తర్వాత కొంచెం సేపటికి వాష్ చేయాలి. అది కొంచెం డ్రై అయిన తర్వాత, సో పసుపు కొంచెం డ్రై అయిన తర్వాత వాష్ చేసేస్తే సరిపోతుంది. సో ఈ పసుపులో ఉండే యాంటీ బ్యాక్టీరియా ఉంటుంది కదా, సో ఇది జలుబుకి తొందరగా క్యూర్ అయ్యే ఛాన్స్ ఉంటుంది. అందుకని ఇలా చేస్తే చాలా బెటర్. నెక్స్ట్ ఇంకొక ప్రాసెస్, కొంచెం ఆవాల నూనె ఉంటుంది కదా, సో మస్టర్డ్ ఆయిల్ని కొంచెం వేడి చేసి ఈ ఆయిల్ వేడి చేసేటప్పుడు అందులో ఒక 2 వెల్లుల్లి వేసి వేడి చేయాలి. ఇది చల్లారిన తర్వాత, అంటే బాగా చల్లారిన తర్వాత కాదు, వామ్ అయిన తర్వాత బేబీకి మసాజ్ చేయాలి ఈ ఆయిల్తో. దీనివల్ల కూడా మంచి యూజ్ ఉంటుంది. ఈ ఆయిల్ మొత్తం బేబీ బాడీలోకి అబ్జర్బ్ అయిపోయిన తర్వాత క్లాత్తో క్లీన్ చేసేస్తే సరిపోతుంది. నెక్స్ట్ ఈ 2 టిప్స్ 6th month నుండి 9th month వరకు ఇస్తే సరిపోతుంది. 9th month నుండి ఏబో 1 year వరకు కూడా ఇప్పుడు చెప్పబోయే టిప్స్ ఫాలో అయితే సరిపోతుంది. సో దానికోసం బెల్లము ఒక 2 టేబుల్ స్పూన్లు, మిరియాలు ఒక 2 టేబుల్ స్పూన్లు, జీలకర్ర కొంచెము, ఒక పించ్ జీలకర్ర తీసుకుంటే సరిపోతుంది. వాటర్ ఒక కప్పు. ఈ వాటర్ బాయిల్ అయిన తర్వాత ఈ పైన ఉన్న ఇంగ్రీడియంట్స్ అంటే బెల్లము, పెప్పర్, జీలకర్ర ఇవన్నీ వేసేసి బాయిల్ అయిన తర్వాత ఆ వాటర్ని చల్లారిన తర్వాత వడకట్టి బేబీస్కి ఇవ్వాలి. ఎక్కువ ఇవ్వకూడదు, ఒక 2 టేబుల్ స్పూన్లు ఇస్తే సరిపోతుంది. పెప్పర్ అండ్ బెల్లం హీట్ కదా, సో అందుకనే బేబీస్కి ఎక్కువ ఇవ్వద్దు. సో ఇలాగా డైలీ 3 times అట్లా ఇవ్వచ్చు. సో దీనివల్ల కూడా మంచి యూజ్ ఉంటుంది. ఇంకొక టిప్, ఒక కప్పు కోకోనట్ ఆయిల్ తీసుకొని ఆయిల్ హీట్ అయిన తర్వాత అందులో ఒక 2 తులసి ఆకులు, ఒక తమలపాకు వేసి హీట్ చేయాలి ఆయిల్ని. ఈ ఆయిల్ హీట్ అయిన తర్వాత వడకట్టి తర్వాత గోరువెచ్చగా అయిన తర్వాత బేబీస్కి అప్లై చేయాలి. ఈ ఆయిల్ బేబీ బాడీ మొత్తం మసాజ్ చేయాలి. సో దీనివల్ల కూడా మంచి యూజ్ ఉంటుంది. కోల్డ్ అండ్ కాఫ్ ఈజీగా తగ్గిపోతుంది ఈ కోకోనట్ ఆయిల్లో, ఈ తులసి ఆకులు, తమలపాకు వల్ల. హనీ 1 year వరకు ఇవ్వద్దు కదా బేబీస్కి, సో అందుకని ఈ టిప్ 1 year తర్వాత ఫాలో అయితే బెటర్ బేబీస్కి. హనీలో కొంచెం మిరియాల పౌడర్ వేసేసి బేబీస్కి ఫీడ్ చేయాలి. సో దీనివల్ల కోల్డ్ అండ్ కాఫ్ తొందరగా తగ్గిపోయే ఛాన్స్ ఉంటుంది. బెస్ట్ రెమెడీ అని చెప్పొచ్చు బేబీస్కి. 1 year తర్వాత ఈ రెమెడీ అయితే కంపల్సరీగా వర్క్ అవుతుంది. హనీలో డ్రై జింజర్ పౌడర్ వేసి కూడా బేబీస్కి ఫీడ్ చేయొచ్చు. దీనివల్ల కాఫ్ తొందరగా తగ్గిపోతుంది బేబీస్కి. సో లెమన్ కూడా 1 year తర్వాతనే ఇవ్వాలి. సిట్రస్ ఫ్రూట్స్ అనేవి 1 year లోపు అసలు ఇవ్వకూడదు. సో లెమన్ వాటర్ కూడా ఇవ్వచ్చు. ఇందులో కొంచెం హనీ వేసేసి బేబీస్కి ఇవ్వచ్చు. సో దీనివల్ల కూడా మంచి రిజల్ట్ ఉంటుంది. పసుపు పాలు, దీనివల్ల కూడా మంచి యూజ్ ఉంటుంది. వేడి చేసిన పాలల్లో పసుపు వేసి అందులో కొంచెం టేస్ట్ కోసం బెల్లం కూడా వేయొచ్చు. షుగర్ అవాయిడ్ చేసి షుగర్కి బదులుగా బెల్లం వేసి బేబీస్కి నైట్ పడుకునే ముందు ఇవ్వాలి. సో డ్రై కాఫ్ ఉంటుంది కదా, ఈ పసుపు పాల వల్ల తొందరగా తగ్గిపోతుంది డ్రై కాఫ్ అనేది. సిట్రస్ ఫ్రూట్స్ ఇవ్వాలి బేబీస్కి 1 year తర్వాత. ఇందులో లెమన్, ఆరెంజ్, ఆమ్లా ఇట్లాంటివి జెమ్స్తో ఫైట్ చేస్తేవి. సో కొంచెం ఒకవేళ దగ్గు కనుక మంటలాగా వచ్చిందనుకో, అట్లాంటి బేబీస్కి ఇవ్వద్దు. సిట్రస్ ఫ్రూట్స్ అవాయిడ్ చేస్తే బెటర్. నెక్స్ట్ గాగ్లింగ్, బేబీస్తో 2-3 సార్లు మంచి గోరువెచ్చని వాటర్తో గాగ్లింగ్ చేయించాలి. దీనివల్ల సోర్ త్రోట్ ఉంటే పోతుంది అండ్ కాఫ్కి కూడా మంచి రిజల్ట్ వస్తుంది. రెగ్యులర్గా ఇలా చేస్తే బెస్ట్ రిజల్ట్ ఉంటుంది. తులసి ఆకులు, జీలకర్ర, వాము ఈ మూడిట్లో ఏదైనా కూడా వాటర్లో వేడి చేసి ఆ వాటర్ చల్లారిన తర్వాత బేబీస్కి తాగించాలి వడగట్టి. ఇలా రెగ్యులర్గా చేస్తే కోల్డ్ అండ్ కాఫ్ నుంచి రిలీఫ్ అవ్వచ్చు బేబీస్ని రెగ్యులర్గా హైడ్రేటెడ్గా ఉంచాలి. సో ఎక్కువగా వామ్ వాటర్ తాగించడము. సో కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు బేబీ సాలిడ్ ఫుడ్ తినడానికి ఇష్టపడరు కాబట్టి ఏదైనా జ్యూసెస్, లిక్విడ్స్ ఎక్కువగా ఇవ్వాలి. ఇందులోనే కావాల్సిన న్యూట్రియంట్స్ అన్నీ ఉంటాయి. సో ఇమ్యూనిటీకి చాలా హెల్ప్ అవుతాయి ఈ ఫ్లూయిడ్స్ అనేవి. ఈ టిప్స్ ఫాలో అయితే సరిపోతుంది. మీ బేబీస్ కోల్డ్ అండ్ కాఫ్ నుంచి రిలీఫ్ అవుతారు. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇంకా ఏమైనా టిప్స్ తెలిస్తే కామెంట్ చేయండి. థ్యాంక్ యూ.